นี่คือภาพเรื่องจริงผ่านจอ คนตึกกระดึงบ้านโคกสาดตามไหลมาตามมา ฝนตกแฮงเด้อมื้อนี้ บ้านโคกสาด ตำบลนาตาล มื้อนี้ฝนตกแฮง นี่เรียกว่าภาพเรื่องจริงผ่านจอ เอามาให้เบิ่ง นี่ล่ะ ฝนตกอยู่บ้านโคกสาด ตำบลนาตาล บ้านนอกบ้านนาเฮา ฝนตกต้องตึกกระดึงได้ ตึกกระดึงหาอยู่หากิน เป็นธรรมชาติสร้างมาเนาะ ฝนตกก็ต้องตึกกระดึง ยกยอ นี่ล่ะ อยู่บ้านโคกสาด ตำบลนาตาลนะ ฝนตกแฮงเด้ ผู้ข้าปานักธรรมเอาเรื่องจริงผ่านจอ มาให้เบิ่งเรื่องจริงตึกกระดึง ฝนตกอยู่บ้านโคกสาด ตำบลนาตาล ฝนตกแฮง ฝนตกแฮง นี่ล่ะ อยู่บ้านโคกสาด ตำบลนาตาล ฝนตกแฮง น้ำมากน้ำลงเลย บ้านโคกสาด ตำบลนา